Good afternoon, aspirants. Welcome to another session with me, Varun Rao, on Ekagra. And in this session, we will be looking at some more schemes of government of Andhra Pradesh. And దీంతో నాకు తెలిసి మనం ఎంత లేదన్నా ఒక 24-25 స్కీమ్స్ కవర్ చేస్తుంటామండి ఇన్ కంప్లీట్ డీటెయిల్ అండ్ దిస్ వుడ్ బి యూస్ఫుల్ ఫర్ ఏపీపీఎస్సీ గ్రూప్ 1 గ్రూప్ 2 డిఎస్సీ ఎస్ఐ కానిస్టేబుల్ అందరికీ యూస్ఫుల్ అవుతుంది అండ్ ఇఫ్ ఇన్ కేస్ మీకు నా వీడియోస్ కానీ నచ్చినట్టే ఇఫ్ యూ వాంట్ ఫాలో మీ యూ కెన్ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్ ఇన్ ది ఐడీస్ మెన్షన్ బిలో వరుణ్ రావు అండర్ స్కోర్ జెమిని ఆర్ వరుణ్ రావు అండర్ స్కోర్ జెమిని అట్ యాహూ డాట్ కామ్ అండ్ మీరు ప్రిపేర్ అవుతున్న ఎగ్జామ్ కి ఐ రియలీ విష్ యూ అండ్ ఆల్ ద వెరీ బెస్ట్ రైట్ సో నౌ విల్ లుక్ further indulo ee video lo we'll talk about four schemes transgender pension scheme second swasta vidya vahini and andariki aarogyam third free smartphone scheme for students fourth ap fibernet project ivannit gurinchi maatladukundam and before we talk about all that asal oka scheme enduku launch chestarandi basically it's to provide runamafi lo education finance chaduvu health oka complete state lo unna chinna chinna vai or peda peda evaina kuda anni baagundali ante మీకు డిఫరెన్సెస్ తగ్గాలి రిచ్ క్లాస్ పువర్ క్లాస్ కి మధ్యలో డిఫరెన్సెస్ తగ్గాలి చదువుకున్న వాళ్ళకి చదువుకోని వాళ్ళకి మధ్యలో డిఫరెన్సెస్ తగ్గాలి ఆడవాళ్ళకి మగవాళ్ళకి మధ్యలో ఉన్న డిఫరెన్స్ తగ్గాలి సో ది డిఫరెన్సెస్ షుడ్ రెడ్యూస్ అప్పుడే సొసైటీ సక్సెస్ఫుల్ అవుతుంది సో దాట్ ఈస్ ద రీజన్ ఫర్ లాంచింగ్ ఎనీ స్కీమ్స్ సో నౌ వాట్ విల్ డూ ఇస్ విల్ లుక్ అట్ దీ స్కీమ్స్ అండ్ యాజ్ యూ ఆల్ నో ఐఎమ్ వరుణ్ రావు ఐఎమ్ అ డెవలపర్ అండ్ ఐఎమ్ ఆల్సో అన్ ఆస్పిరెంట్ ఐ ఆల్సో హ్యావ్ అనదర్ ఛానల్ విచ్ ఇస్ కాల్డ్ టెక్ టాబ్లెట్ And andlo I'm just trying to post videos on technical to help at least some people who are looking for technical jobs and ee videos lo I'm just trying to post segmented content which is easy to understand and like you all I am also aspiring to clear my class 1 service one day and I've already cleared CDS and some other small government exams and why I have launched this channel is because I believe that education is your birthright meek edaina oka problem undi meer edaina issue valla cheyalekapothunaru ante you should be able to overcome it and you should be able to overcome it with all the challenges you should be able to face all the challenges apde you will shine and when you shine people will just look at you so just keep working hard and talking about the schemes you don't have to read everything about the schemes minister's payroll dates evem avasaram ledani we only need some things like department ministry evarka benefit avutundi and what are the most important provisions of the scheme ఇవి కానీ మనకు తెలిస్తే వీ డోంట్ నీడ్ అది ఎక్కడ మొదలైంది ఎంతమంది లేరు దానికి రిబన్ కట్టింగ్ ఏ రోజు జరిగింది ఇలాంటివన్నీ ఎవరు అడగరు సో నా విల్ టాక్ అబౌట్ సమ్ థింగ్స్ సో ఫైబర్ నెట్ ప్రాజెక్ట్ ఈస్ ది ఫస్ట్ థింగ్ ఫైబర్ నెట్ ప్రాజెక్ట్ దేనికో మనకు ఆల్రెడీ తెలుసు వీ హ్యావ్ సీన్ దాట్ ఇన్ ఏపీ గ్రిడ్ రైట్ ఏపీ ఇన్ ఫైబర్ గ్రిడ్ లో కానీ ఇందులో వాట్ దే ఆర్ ప్లానింగ్ టు డూ ఇట్స్ బేసికలీ టు కనెక్ట్ ఆల్ ద 1.3 crore హౌస్ హోల్డ్స్ సో ఉన్న ఇల్లులన్నీ వాళ్ళు ఇంటర్నెట్ through oka web create chedam anukuntunnaru because they want or andhra government wants to make andhra a wifi state and wifi state anta pedda easy ga aithe avadandi and that too with such a low payment meer 149 199 200 rupees katti you are availing all the offers with more than 200 channels so all this is possible because of proper planning and ee planning lo manaki din execution help chestunna evarandi that is cisco So Cisco ever Cisco is the world's leading network solution provider and andukene AP government is taking the help of Cisco to come up with the FiberNet project and the aim intended to give high speed broadband connectivity to household and also workplaces across the state and indulo 15 mbps speed meek dorukutundi 199 rupees ki adhe meer 999 rupees kadithe 100 mbps speed dorukutundi 1000 rupees lo మీకు 100 mbps స్పీడ్ దొరుకుతుంది పర్ మంత్ సెకండ్ ఇస్ స్వాస్థ్య విద్యా వాహిని సో స్వాస్థ్య విద్యా వాహిని అంటే ఏంటంటే ఇట్స్ బేసికలీ న్యూట్రిషియస్ ఫుడ్ ఫార్ ఆల్ ద స్కూల్ గోయింగ్ చిల్డ్రన్ ఎవరెవరైతే పిల్లలు స్కూల్కి వెళ్తారో వాళ్ళందరికీ మంచి ఫుడ్ దొరకాలి లేకపోతే ఎదుగుదల వాళ్ళది సరిగ్గా ఉండదు సో దానికి సంబంధించి 222 స్కూల్స్ 222 స్కూల్స్లో వీళ్ళు హెల్త్ oriented food పెట్టిద్దామని ట్రై చేస్తున్నారు ఇదే కాకుండా దే ఆల్సో వాంట్ టు టీచ్ సమ్ గుడ్ హ్యాబిట్స్ టు ద స్టూడెంట్స్ లైక్ ఇంపార్టెన్స్ ఆఫ్ వాషింగ్ హ్యాండ్స్ ఇంపార్టెన్స్ ఆఫ్ క్లెన్లీనెస్ స్నానం పోసుకుంటే డైలీ దాని వల్ల బాడీకి ఎలా ఉంటుంది చేతులు కడుక్కోవడం వల్ల ప్రయోజనాలు ఏంటి ఎన్ని జబ్బులు రాకుండా ఉంటాయి ఇవన్నీ స్వాస్థ్య విద్యా వాహినిలో చెప్పడం అంటూ జరుగుతుంది అండ్ ఇది దిస్ ఇస్ నాట్ ఓన్లీ అన్ ఇండియా ఆంధ్ర లెవెల్ ప్రోగ్రామ్ దిస్ ఇస్ అ నేషనల్ లెవెల్ ప్రోగ్రామ్ ఇందులో మీకు ప్రైవేట్ కాలేజ్ నుంచి 2 స్టూడెంట్స్ టీమ్ వెళ్తుంది ఇన్ విచ్
అందులో దే వుడ్ బి హ్యాండ్లింగ్ డిఫరెంట్ థింగ్స్ అండ్ దీన్ని హ్యాండిల్ చేస్తున్న ఎవరంటే డిపార్ట్మెంట్ ఆఫ్ ప్రివెంటివ్ అండ్ సోషల్ మెడిసిన్, దానికి సంబంధించిన కాలేజెస్ వాళ్ళందరూ కలిపి దీన్ని హ్యాండిల్ చేస్తున్నారు. అండ్ అసలు ఇది ఎలా పనిచేస్తుంది, హౌ విల్ స్వాస్థ్య విద్యా వాహిని వర్క్? సో 45,000 మెడికల్ స్టూడెంట్స్ ఎవరైతే ఉన్నారో, ఎంబీబీఎస్ వాళ్ళు, పీజీ వాళ్ళు, వీళ్ళందరూ నర్సింగ్ నుంచి, దే విల్ ఆల్ పార్టిసిపేట్ ఇన్ దిస్ ప్రోగ్రామ్. అండ్ ఇందులో పార్టిసిపేట్ చేస్తే దే విల్ గో టు వేరియస్ విలేజెస్ అండ్ దే విల్ టాక్ టు దెమ్. అండ్ ఎన్టీఆర్ యూనివర్సిటీ ఏదైతే ఉందో, ఇట్ హాస్ బీన్ డైరెక్టెడ్ టు మేక్ ప్రాపర్ అరేంజ్మెంట్స్ ఫర్ ద ప్రోగ్రామ్. సో ఈ ప్రోగ్రామ్ కి సంబంధించిన అరేంజ్మెంట్స్ అంతా హ్యాండిల్ చేస్తుంది ఎన్టీఆర్ యూనివర్సిటీ అండ్ ఎంబీబీఎస్ కి సంబంధించిన పిల్లలు వెళ్తారు. సో 45,000 స్టూడెంట్స్ వుడ్ బి గోయింగ్. నెక్స్ట్, అందరికీ ఆరోగ్యం. అందరికీ ఆరోగ్యం ఇస్ బేసికలీ అ యునో హెల్త్ స్కీమ్, అది పేరులోనే మీకు తెలిసిపోతూ ఉంటుంది. సో దీని ఎయిమ్ ఏంటంటే, దిస్ ఇస్ టు ప్రొవైడ్ హెల్త్ ఆర్ యునో హెల్త్ కవరేజ్ టు ఆల్ ద ఫ్యామిలీస్ ఎవరెవర్ అయితే గవర్నమెంట్, సెంట్రల్ గవర్నమెంట్ స్కీమ్ లో కవర్ అవ్వట్లేదు. ఆల్రెడీ సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ చాలా ఉన్నాయి, పిఎం పేరుతో వచ్చేవి, లైక్ ప్రధాన్ మంత్రి ఫసల్ బీమా యోజన ఉంది, ప్రధాన్ మంత్రి జీవన్ బీమా పాలసీ ఉంది, అలాగే చాలా పాలసీస్ ఉన్నాయి ఓన్లీ ప్రధాన మంత్రి అనే పేరుతో వచ్చింది. సో అందరికీ ఆరోగ్యం కూడా జస్ట్ లైక్ దాట్, కానీ ఎవరెవరైతే సెంట్రల్ హెల్త్ పాలసీస్ లో కవర్ అవ్వట్లేదు వాళ్ళందరికీ, వాళ్ళందరి కోసం అందరికీ ఆరోగ్యం, విచ్ ఇస్ ఫర్ ఆల్ దోస్ పీపుల్ హు ఆర్ నాట్ కవర్డ్ యాజ్ అ పార్ట్ ఆఫ్ సెంట్రల్ గవర్నమెంట్ స్కీమ్. నా ఇది మీరు అవైల్ చేసుకోవాలంటే మీరు జస్ట్ 100 రూపీస్ కట్టాలి అండ్ యూ క్యాన్ బికమ్ అ మెంబర్ ఆఫ్ అందరికీ ఆరోగ్యం. అండ్ దీన్ని స్పాన్సర్ చేస్తున్న వాళ్ళు వెరీ ఇంపార్టెంట్, దాట్ ఈస్ బిల్ అండ్ మెలిండా గేట్స్ ఫౌండేషన్. బిల్ గేట్స్ అండ్ హిస్ హస్బెండ్ సారీ హర్ హిస్ వైఫ్ దట్ ఈస్ మెలిండా గేట్స్, వీళ్ళిద్దరిది ఒక ఫౌండేషన్ ఉంది విచ్ ఇస్ కాల్డ్ బిల్ గేట్స్ ఫౌండేషన్. ఆ గేట్స్ ఫౌండేషన్ నుంచి మనకు వస్తున్న డబ్బు రూపంలో మనం ఏం చేస్తామంటే, ఆ డబ్బుని వీళ్ళకి మనం హెల్త్ ఇన్సూరెన్స్ ప్రొవైడ్ చేస్తున్నాం. సో ఆఫ్టర్ టేకింగ్ దిస్ ఇన్సూరెన్స్, ఇఫ్ సంథింగ్ హ్యాపెన్స్ టు దాట్ మెంబర్, వాళ్ళకి మనం విల్ టేక్ కేర్ ఆఫ్ ఆల్ దర్ మెడికల్ ఎక్స్పెన్సెస్. హౌ టు అప్లై? ఫస్ట్ ఆఫ్ ఆల్ దీని ఈ ఇన్సూరెన్స్ తీసుకోమని మీకు ఫోర్స్ అయితే ఏం లేదు, మీకు కావాలంటే తీసుకోవచ్చు లేకపోతే లేదు. బట్ దెన్ ఎవరెవరికైతే కావాలో, ఆల్ దోస్ దే హ్యావ్ టు అప్లై ఫర్ దిస్ హెల్త్ ఇన్సూరెన్స్ స్కీమ్. ఓకే, అండ్ దెన్ వీ హ్యావ్ ఫ్రీ స్మార్ట్ ఫోన్ స్కీమ్. ఈ ఫ్రీ స్మార్ట్ ఫోన్ స్కీమ్ ఆల్రెడీ చాలా స్టేట్స్లో లాంచ్ చేయడం జరిగిందండి, లైక్ ఉత్తరప్రదేశ్, గుజరాత్, రాజస్థాన్, 2-3 స్టేట్స్లో ఆల్రెడీ దీన్ని లాంచ్ చేశారు. అండ్ ఇది చదువు రాని వాళ్ళకో లేకపోతే బీపీఎల్ వాళ్ళకో కాదు, ద క్రైటీరియా ఇస్ యూ షుడ్ బి అ స్టూడెంట్ ఫస్ట్, మీరు ఒక స్టూడెంట్ అయి ఉండాలి. అండ్ ఇది మీకు ఎందుకు ఇస్తున్నారండి, దిస్ ఇస్ నాట్ ఫర్ యూ టు మేక్ ఫోన్ కాల్స్ అండ్ వాట్సాప్, అవన్నీ మీరు చేసుకోగలిగిన ద బేసిక్ ఐడియా ఇస్ టు గివ్ యూ డిజిటల్ లిటరసీ. మీకు ఈ మధ్యన ఎన్ని వీడియోస్ యూట్యూబ్లో వస్తున్నాయి, ఎన్ని మెటీరియల్స్ మీకు ఆన్లైన్లో దొరుకుతున్నాయి, ఇవన్నీ మీరు యాక్సెస్ చేయాలి అంటే మీకు వీలుగా ఉండడానికి స్మార్ట్ ఫోన్స్ ఆర్ బీయింగ్ ప్రొవైడెడ్. ఇది 60 లాక్ జనాలకి వస్తుంది, 60 లాక్ స్టూడెంట్స్ విల్ గెట్ బెనిఫిట్ బికాస్ ఆఫ్ దిస్, బట్ అగైన్ ఓన్లీ ఫర్ బీపీఎల్ ఫ్యామిలీస్. అండ్ ద మెయిన్ ఆబ్జెక్టివ్ ఇస్ టు ఎంపవర్ యూత్, వాళ్ళకి ఒక సోర్స్ ఆఫ్ ఎడ్యుకేషన్ ఇద్దామని. అండ్ ఫర్ బీపీఎల్ దీనికి ఎలిజిబిలిటీ ఏంటి అంటే, యూ షుడ్ బి అ మెంబర్ ఆఫ్ బీపీఎల్ హౌస్ హోల్డ్. సెకండ్లీ, యూ షుడ్ హ్యావ్ అ వ్యాలిడ్ స్టూడెంట్ ఐడెంటిటీ కార్డ్. థర్డ్, దానికి సంబంధించిన డాక్యుమెంట్స్. అండ్ ఫోర్త్, యూ షుడ్ బి అ పర్మనెంట్ రెసిడెంట్ ఆఫ్ ఆంధ్రప్రదేశ్. మీరు సరదాగా ఆంధ్రప్రదేశ్కి వచ్చి కొన్ని రోజులు ఉండి ఫోన్ తీసుకొని వెళ్ళిపోవడానికి అయితే ఆఫర్ కాదు. సో యూ హ్యావ్ టు స్టే హియర్, యూ హ్యావ్ టు బి అ రెసిడెంట్ ఆఫ్ ఆంధ్రప్రదేశ్, ఓన్లీ దెన్ యూ కెన్ అవైల్ దిస్ ఆఫర్. సో వీ హ్యావ్ లుక్డ్ అట్ 4 స్కీమ్స్ అండ్ దెన్ దిస్ ద 5th స్కీమ్ ఇస్ ట్రాన్స్జెండర్ పెన్షన్ స్కీమ్. సో ఈ స్కీమ్ మీకు పేరులోనే తెలుస్తున్నట్టు ఇది కిన్నరల కోసం అండి. అండ్ ఇందులో దిస్ ఇస్ టు ప్రొవైడ్ దెమ్ అ బెటర్ లైఫ్ స్టైల్. లాస్ట్ కొన్ని సెంచురీస్ నుంచి ద సొసైటీ హ్యాస్ ఎక్స్క్లూడెడ్ దెమ్, వాళ్ళని అసలు ఒక పార్ట్ ఆఫ్ సొసైటీగా మనం ఎప్పుడు కన్సిడర్ చేయలేదు. సో దిస్ స్కీమ్ ఇస్ ఫర్ ఆల్ దోస్ పీపుల్ హూ ఆర్ లివింగ్ అవుట్ దేర్ ఇన్ హారిబుల్ కండిషన్స్. సో ఈ స్కీమ్ ఎయిమ్ వచ్చేసి జస్ట్ టు ఇంప్రూవ్ దేర్ లైఫ్ స్టైల్ ఫస్ట్, అసలు వాళ్ళకి ఒక బేసిక్ లైఫ్ స్టైల్ ఇద్దామని. అండ్ వీ హ్యావ్ సీన్ దాట్ నాట్ మోర్ దాన్ 50% ఆఫ్ దెమ్ ఆర్ ఎడ్యుకేటెడ్. 50% కన్నా మంది ఎక్కువ స్కూల్స్ కాలేజెస్కి కూడా వెళ్ళిన వాళ్ళు లేరు. సో ఈ కండిషన్ వాళ్ళకి మారుద్దామని ద గవర్నమెంట్ హ్యాస్ టేకెన్ దిస్ స్కీమ్, ట్రాన్స్జెండర్స్ పెన్షన్ స్కీమ్. దీని త్రూ ఏమవుతుందంటే, వాళ్ళకి డైలీ బేసిస్లో ఏవైతే ప్రాబ్లమ్స్ వస్తాయో, లైక్
సెక్షువల్ అబ్యూస్, సోషల్ ఎక్స్క్లూజన్, ఎవరు వాళ్ళని పట్టించుకోకపోవడం, వాళ్ళకి ఒక ప్రాపర్ ఇల్లు అడ్రస్ ఉండకపోవడం, ఇట్లాంటివన్నీ గవర్నమెంట్ వాళ్ళని అడ్రస్ చేస్తుంది. వీళ్ళ కోసం ఒక సెపరేట్ ఇల్లులు, వీళ్ళ కోసం సెపరేట్ జాబ్స్, వీళ్ళ కోసం సెపరేట్ బాత్రూమ్స్ ఇవన్నీ క్రియేట్ చేస్తుంది. సో దాట్ వాళ్ళు కూడా తలెత్తుకొని బతకడానికి ఒక ఫ్రీ అండ్ ఫెయిర్ ఆపర్చునిటీ సొసైటీలో గవర్నమెంట్ క్రియేట్ చేయాలి. అండ్ దాట్ ఈస్ వాట్ ట్రాన్స్జెండర్ పెన్షన్ స్కీమ్ ఎయిమ్స్ అట్. ఓకే, సో దీస్ ఆర్ ద లిస్ట్ ఆఫ్ స్కీమ్స్. సో వీ హావ్ సీన్ ట్రాన్స్జెండర్ పెన్షన్ స్కీమ్, ఫ్రీ స్మార్ట్ ఫోన్ స్కీమ్, అందరికీ ఆరోగ్యం, స్వాస్థ్య విద్యా వాహిని అండ్ ఫైబర్ నెట్ ప్రాజెక్ట్. So I hope you have enjoyed watching the session, and I also hope that this has added some value to your preparation. If you have liked the video, hit the like button. If you have any comments, you can use the comment section below. And if you have any comments, share nokki meek regular updates kosam, subscribe and bell icon nokki te meek regular updates kuda vastayi. Thanks a lot for watching. All the very best for the exam that you are about to approach in a very short while. Thanks a lot.